ปื๊ด เบิ่งพี่น้อง หมากขิดเริ่มสุกแล้ว ปื๊ด มุมนี้แฮงพิลึก โอ้ย เบิ่งทางในพี่น้อง โพดโพ โอ้โหย เริ่มสุกเลยเด้อพี่น้องเด้อ พุ้นน่ะ เพิ่นเว้าว่าวันที่ 10 ก็ได้เก็บแล้วว่าซั่น กราบสบายดีพี่น้องป้องปาย เอื้อยอ้ายชายหญิง กล่าวทักทายสบายดีพี่น้องไปทางฝั่งซ้าย สปป ลาว พี่น้องทางโซนยุโรป และกับพี่น้องประเทศไทย บ้านเฮาเนาะพี่น้องเนาะ ทักทายสบายดีพี่น้อง FC นะครับ ทั้งผู้ใหม่และก็ผู้เก่า ขอบคุณขอบอกขอบเจอพี่น้องป้องปายคู่คน ที่แวะมาเป็นกำลังแรงมกกำลังแรงเจอดูยูเซอร์ มาพบมาพ้อกันยามแลงๆ นะครับ สำหรับมื้อนี้กะแวะกลับมาที่สวนพริกของหมู่คู่เนาะ สวนพริกขายเมล็ด ที่ผมได้เฮ็ดคลิปลงไป เพื่อพี่น้องได้เห็นได้เบิ่งได้ชมในรอบหนึ่งไปแล้วเนาะพี่น้องเนาะ แต่ว่ารอบนั้นหั้น หมากขิดยังหั้นได้สุกหั้นนะ ยังเขียวอยู่ มารอบนี้แดงจึ่งขึ่งพี่น้องเอ้ย เบิ่งกว่าพุ้นนะ โอ้ย สวยสดงดงาม รู้สึกว่า เคยเลยได้เก็บ จะได้เก็บผลผลิตแล้วเพิ่นว่า ผมถามเพิ่นเนาะ เจ้าของสวนเพิ่นว่าวันที่ 10 กะได้เก็บแล้ว ว้าว เจ้าของสวนเพิ่นก็มาอยู่นี่ เดี๋ยวๆ นี่ อันนี้คือความเสียหายที่เกิดขึ้นเด้อพี่น้องเอ้ย มันเป็นเพราะเรื่องไอ้สายตัวนี้ มันแห้วเขียว แห้วเขียว เหี่ยวเขียว หรือว่ามันเฉานะครับ หรือว่ามันเสียหายแหละพี่น้องเอ้ย มันเฉา หรือว่ามันแห้ว หรือว่ามันเหี่ยวนะครับ แต่ยังเขียวอยู่ สองต้น สองต้น ถือว่าเสียหายไปหลายพันนะพี่น้อง โอ้ เสียดายเด้อพี่น้องเอ้ย โพดโพได้ ไอ้สายเพิ่นว่า อันนี้เฮ้ย นาวเขาได้ละวันนะด้า เอามาเพื่อเบิ่งถึงความเสียหาย สิ่งที่เกิดขึ้นนะครับ กับเกษตรกร บางครั้งบางที่นะครับเนาะ ละอ่านเอาเต็มๆ ก็มีได้ได้พี่น้องเอ๋ย คิดว่า โอ้ย เต็มที่แล้ว แต่ว่าลางเทื่อมันก็เกิดสิ่งที่มิคาดคิด นั่นก็คือโรคของพืชนั่นแหละพี่น้องเอ๋ย สิ่งที่แก้ไขได้กะเล็กๆ น้อยๆ เพราะว่าตอนนี้กะแก้ไขเพิ่นเลยไม่ได้เด้นะครับเนาะ ถ้าว่าเป็นเชื้อรา ถ้าว่าเป็นโรค เพราะว่ามันอยู่ในช่วงที่ละเก็บผลผลิตแล้วพี่น้อง ตามที่ผมได้เว้าไว้ในคลิปก่อนๆ เนาะ ในการในที่ผสมพันธุ์ หรือว่าการเริ่มแรกนั่นแหละ การดูแลไม่ว่าจะเป็นโรงเรือน เป็นโรงเรือนปิดนะครับ เพื่อที่จะป้องกันมิเฮือทั้งแมลง มิเฮือทั้งเชื้อโรคเฮามาสร้างความเสียหายเฮือพริกที่เพิ่นได้ทำการปลูกนะครับเนาะ แต่ว่าถ้าว่ามันเกิด เพิ่นเรียกว่าที่ว่าไอ้ความเสียหายเกี่ยวกับไอ้ เดี๋ยวผมจะพาไปเบิ่ง เพิ่นเว้าว่าเชื้อรา เชื้อราเฮาพี่น้อง เจ้าของสวนเพิ่นเว้าเนาะ เชื้อราเข้า เพราะเชื้อราเฮาเอ็ดในเลย เดี๋ยว มาพี่ก่อน แต่มันก็ได้แค่ป้อมปรามไว้นะครับ มันมิหายเด้พี่น้องเอ้ย เดี๋ยวผมจะพาพี่น้องไปเบิ่ง โอเคครับพี่น้อง อันนี้ก็คือจุดหรือว่าต้นที่มันเกิดปัญหา มิว่าจะเป็นเชื้อราเนาะ น่าจะเป็นเชื้อรา แล้วมันเอ็ดเฮือต้นพริกเหี่ยวเขียวเพิ่นว่า สิ่งที่เพิ่นป้องกันได้แบบสุดเย็กเลยแล้วก็ จักมันละเซามิเซา แต่เพิ่นว่ามันมิเซาดอก แต่ก็ป้องกันแต่ซื่อ นั่นก็คือปูนขาว เพิ่นเอาปูนขาวลงไปนะครับ ในเงานะครับ กะน่าจะป้องกันหรือว่ายืดอายุต้นมะขีดได้ฮอดมื้ออันเก็บหน่วยมันหั้นนะ เว้าง่ายก็ดีพี่น้อง นี่มันละได้ผลผลิตแล้วนี่ เนี่ย มันแดงแล้วนะครับ แดงสุกแล้ว แต่ว่าถ้าต้นมันเหี่ยวก่อน มันก็มิสามารถที่จะเอาไปแกะในมันนะนะ เพื่อที่จะส่งขายได้หั้นนะ ต้องได้หลกถิ่มหรือว่าถอนถิ่ม คือสองต้นแรกที่อันเจ้าของสวนเพิ่นเอาไปให้พี่น้องเบิ่งนั่นแหละพี่น้อง ตัวนั้นล่ะ นั่นแหละพี่น้อง คือความเสียหาย มันก็เฮ็ดให้เกษตรกรใจหายเด้พี่น้องเอ้ย ต้นหนึ่งมันก็มีได้น้อยๆ เด้เนาะ เพราะว่าเพิ่นนับต้นขายเด้พี่น้องเอ้ย ปลูกเพิ่นก็มีได้ปลูกหลาย 2,000 กว่าต้นหั้นนะ 1,000 กว่าต้น หลังคนหลังเจ้าหลังสวน 1,800 1,900 2,500 คันเพิ่นได้ฮอด 3,000 ต้น โอ้โห สุดยอดแล้วหั้นนะ แต่ว่าสิ่งที่มันเกิดขึ้นก็คือผมเว้าแหละเนาะพี่น้องเนาะ หลายคนก็เกิดข้อสงสัยเด้ เกิดข้อสงสัยว่า อันมะขิด หรือว่าพริก พริกหยวก พริกหนุ่มพวกเนี้ย เพิ่นส่งขายไปทางเลอเนาะ ตามผมได้ถามได้คุยนะครับ เพิ่นว่าส่งไปทางต่างประเทศพี่น้องเอ้ย เป็นบริษัทนะครับเนาะ มีบริษัทมาจ้างนะครับ จ้างปลูก ดูแล ลงทุนให้นะครับ ในการดูแล ในการลงทุน ต้นทุน บริษัทเป็นคนออกให้ได้พี่น้องเอ้ย พี่น้องอาจจะสงสัยเนาะ เพราะว่าลงทุนแต่ละปีเนี่ย หลักแสนนะครับ ลงทุนหลักแสนได้ แต่ก็ได้ก็หลายแสนคือกันหั้นนะ มันเป็นเรื่องธรรมดาแม่นบ่พี่น้อง ลงทุนหลายก็ได้หลายหั้นนะ ลงทุนน้อยเด้ อันปลูกมะขิด อันบ้านเฮาก็แม่นอยู่ ปลูกนำโพน นำไฮ่ นำนาไปนะครับเนาะ แต่นี่คือเมล็ดพันธุ์ที่ขายส่งต่างประเทศ และก็เป็นพริก พริกหยวก หน่วยใหญ่ๆ ส่ำแหนหั้นนะพี่น้อง ลูกใหญ่มากนะครับ เบิ่ง เดี๋ยวผมเอาให้พี่น้องเบิ่งคักๆ เนี่ย มันก็พุ่นน่ะ โอ้โหย หน่วยใหญ่อีหลีเด้พี่น้องเอ้ย มีได้เว้าเอาได้ เออ หน่วยใหญ่นะครับ หน่วยส่ำแหน เบิ่ง พุ่นล่ะ เบิ่งแต่ละหน่วย มันละคักแท้พี่น้องเอ้ย เบิ่งเอาพี่น้อง ผู้ ฝั่งทางนี้แฮงสวยสดงดงามนะครับ สวยงามอีหลีเด้พี่น้องเอ้ย ผู้ข้ามีได้เว้าเอาเด้อ อันนี้เป็นส่วนน้อย หรือว่าเฮาน้อย เฮาที่มีตัวผู้นะครับ เฮานี้มีสามแถว เดี๋ยวผมจะพาพี่น้องเฮาไปเบิ่งเฮาใหญ่นะครับ เฮาใหญ่ โอ้ แต่หากยังมีทันได้สุกป่านนี้ได้พี่น้องเอ้ย เฮาใหญ่อะ เดี๋ยวพาพี่น้องเฮาไปเบิ่งครับผม อันนี้เป็นเฮาใหญ่นะครับพี่น้อง เฮาใหญ่หลายแถว เบิ่ง พี่น้องเบิ่งเอานะครับ แล้วพริก โอ้ย ผมเห็นแล้วผมสะออน ไม่ได้ธรรมดาเด้พี่น้องเอ้ย นี่ โอ้ พุ่นล่ะ สะออนจอนจอกกันแท้นะ เบิ่งกว่า ฝุ่นก็มีต้องโห้งคือกันได้พี่น้องเอ้ย ขนาดละเก็บหน่วยแล้วกะนะ ยังเสื้อฝุ่น มูลวัวเนาะ คันว่าอุจจาระก็โอเคอยู่ คันว่าอีน่ะมีจะได้หั้นนะ ระบบเพิ่นก็มีได้ธรรมดาได้พี่น้องเอ้ย เออ ใส่ปุ๋ยคอกนะครับ ยังเสื้อเต็ก ถึงแม้นว่าพริกเริ่มสุกแล้วนะครับ พริกเริ่มสุก เริ่มประมาณวันที่ 10 พุ่นละ วันที่ 10 ได้เก็บนะครับเนาะ ในการเก็บนะครับ พี่น้องอาจจะสงสัย เพิ่นเก็บแนวเลย เดี๋ยวผมเลยให้พี่น้องเบิ่งเด้อนะครับ ในควันหรือว่าในขั้วเนาะ ควันว่าซั่น ในขั้วของพริก มันจะ เขาจะมี โอ้ แม่นมัน ผิดสุภาพ ไม่สุภาพอีกนะฮะ เขาจะมีพรมนะ พรมสีที่มัดไว้ หมายถึงวันที่ผสม ผสมวันจันทร์ วันอังคาร ใส่สีไว้ตามมือเลยนะครับ แล้วเขากำหนดเวลาชัดเจนนะครับ กำหนดเวลาชัดเจนในการผสม พอฮอดมื้อตัด เขาจะตัดตามพริกที่สุก แล้วก็ตามนี่แหละนี่ คิดว่าวันที่ 10 นี่น่าจะได้ตัดนะ หน่วยนี้ เนี่ย ตามพรมของเขาเนี่ย พรมที่เพิ่นมัดไว้นะพี่น้อง มาคิดเพิ่นว่า เจ้าของสวนเพิ่นว่า 60 วันหรือว่า 2 เดือนเนาะ 2 เดือนเท่านั้นแหละ มันจังสุกหลังจากผสมแล้วนะพี่น้อง ก็ประมาณนี้ นี่ แต่เจ้าของสวนเพิ่นละอายกล้อง เพิ่นว่า โอ้ย เฮาขี้หลายหั้นนะ มีหล่อคือตาดุยนะพี่น้อง อีตาดุยตาเย้า นี่เดี๋ยวโอนได้ หากคู่มื้อนี่ก็มีจะเสนอหน้าไปเลยแหละ มันอันคนขี้หลายหั้นนะ เออ เว้าง่ายก็ดี ขี้หลายก็มีเยอะ อันเสนอหน้าไปเลย ก็เลยถ่ายเอาแต่สิ่งที่เฮามาถ่ายทำ เฮ้อ พี่น้องเบิ่งหั้นนะ นี่ เบิ่งเอาพี่น้องเอ้ย โซนนี้เนี่ย เพิ่นเว้าว่าเจ้าของโซนหรือว่าหัวหน้าเพิ่นเว้าการันตี 300,000 เงินมีอยู่ได้พี่น้องเอ้ย หลังจากหักต้นทุนแล้วก็เหลืออยู่ 200,000 ปลายพู้นแหละ แต่ละปีมีได้น้อยๆ ได้พี่น้องเอ้ย สำหรับเกษตรกรผู้เพิ่นผลิตเนาะ ผู้ที่เพิ่นเฮ็ดหั้นนะ แต่ละปีเพิ่นก็ โอ้ คันละเว้าไปแล้วก็พอได้แก่หั้นนะ อาจจะแก่อันตอนใหญ่อยู่ ได้หลายแสนนะครับ อันนี้คือผลผลิตของเพิ่นเนาะ เฮาก็ได้แค่มาสะออนหั้นแหละ มาเบิ่ง พาพี่น้องมาเบิ่งมาชม ก็ประมาณนี้ โอเคเนาะพี่น้อง สำหรับคลิปนี้ผู้ข้าก็ขอบคุณขอบมกขอบเจอพี่น้องป้องปายคู่คนกันแล้วกันเนาะ ที่แวะมาเป็นกำลังแรงมกกำลังแรงเจอดูยูเซอร์นะครับ เฮามาเบิ่ง มาคิดขายเมล็ด และได้เก็บผลผลิตแล้วล่ะ คือสำหรับคลิปนี้ขอบคุณมากมาย บ๊ายบายครับผม พบกันใหม่คลิปหน้าเด้อพี่น้องเด้อ คลิปหน้าก็อย่าลืมได้พี่น้องเอ้ย กดเลิฟกดไลค์ไว้ ผู้ข้าละพาไปเลาะสิเลยเนาะ พาไปเบิ่งเพนเลยกะอย่าลืมกดซับสไครบ์เอาไว้ ส่วนมากเลยสาระมีค่อยมีดอก คลิปอีตาดุยนะ ถ่ายสเปซสปาไป เอา สำหรับคลิปนี้ขอบคุณมากมาย บ๊ายบายครับผม พบกันใหม่คลิปหน้าครับ